মানুষ যখন মারা যায়, তার হানাফিনা বন্ধ অই যায়। যেত্তে তারে কবরর মাদ্দে দাফন গরে, হাজার হাজার লক্ষ লক্ষ বছর যেত্তে কবরত থাকিবো, ইসরাফিল আলাইহিস সালাম যেত্তে দ্বিতীয়বার সিঙ্গাত ফুঁ দিবো, বাস অইবো, বাস মানি কবরত্তুন ফুনরায় জীবিত গরন। والبعث حق، آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। বাস ইবা অইলদে কি ইমানর অঙ্গ। বাস মানি ইসরাফিল আলাইহিস সালামে দ্বিতীয় সিঙ্গাত ফুঁ দঅনর ফরে সমস্ত পৃথিবী যেত্তে সমান অই যাইবো, যে যিন মাদ্দে ডুব ফইজ্জে, যিন মাদ্দে দাফন গইজ্জে, ইত্তুন উডিবো। উডনর ফরে মাইনষর মাদ্দে অনেক জনত্তে ভুক লাইবো, দীর্ঘদিন হানা ন হায়, কিন্তু এন্ডে হনো মিক্কা হানাও নাই, হনো মিক্কা ফানিও নাই। যাইয়েরে দেখিবো যে কিয়ামতর ময়দানত আল্লার আরশর নিচে এক্কান বিশাল আকারর ছায়া, এন্ডে লম্বা লম্বা তবলিগ আলার মতো দস্তরখান, মানুষ যাই যাইয়েরে বইয়ে। অনেকজন বইবেল্লাই চাইবো, ফেরেস্তা মানা গরিবো, এক্কানা তুঁই বাদ দি যঅ, বাদ দি যঅ। এরকম যেত্তে মানুষ বেক্কুন বইবো, এন্ডে মুসলমান জন্নতর হানা, হাউজে কাউসারর ফানি, জন্নতর ফানি আল্লাহ ফান গরাইবেন। মানুষ হত্তা খুব বুঝে ওয়া, ইবার বাড়ি তো আঁরার শাহনগর, ইবা বইত তাইল্লে আঁই হা বই ন ফাইত্তাম, আঁই তো শাহনগর নেতা আছিলাম, আঁই তো জমিদারর ফোয়া আছিলাম। ফেরেস্তা হইবো যে আল্লার বন্দারে, নেতা আছিলে, স্মার্ট আছিলে, জমিদার আছিলে, ইন বেক্কিন ঠিক, কিন্তু তুঁই রোজাদার ন আছিলা। আজিয়ার এই দস্তরখানত আল্লাহু তাআলা যারারে যারারে হানার অনুমতি দিয়ে, তারা অইলদে কি দুনিয়ার রোজাদার মেইফোয়া মরতফোয়া। সুবহানাল্লাহ। দাম আছে না নাই? দাম আছে না নাই? عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاک اپنی فطرت میں نہ ناری ہے نہ نوری ہے۔ সবচাইতে বড় দামি অইলদে কি, স্পেশাল ভাবে জন্নতর ময়দানত্তুন, কিয়ামতর ময়দানত্তুন স্পেশাল দরজা দিয়েরে জন্নতত প্রবেশ গরাইয়েরে রোজাদার অক্কলরে স্পেশাল সাক্ষাৎ দিবো। আল্লারে দেহা দিবো দে, আল্লারে চাইত ফাইজ্জুম দে। তুঁই যদি রোজা ন রাইক্তে ন রাইক্তে ইয়ন হই হইয়েরে মৃত্যুবরণ গইজ্জো, তোঁয়ার নসিবত আল্লারে চাইবার সুযোগ অইতো ন। এ হতাল্লাই যুবক ভাই অক্কল, যারা আল ইসলামী যুবক কল্যাণ সংস্থা গইজ্জুন, বছরে সভা এক্কান দিবেন, বড় বড় হুজুরত্তুন আনিয়ে দাওয়াত দিবেন, ইয়নও ভালা, ইয়নল্লাই ধন্যবাদ। তবে আরো কাজ আছে, সমাজ সংস্কার গরন, অনরা টিম গরিবেন। যে সমস্ত বাটপার অক্কল, নেতা অক্কলে রোজা ন থাকে ন থাকে, চুরি চুরি, সিনা চুরি, রাস্তায় রাস্তায়, দোয়ানে দোয়ানে, মানুষর সামনে, মুরব্বি অলর সামনে ওপেন সিগারেট খায়, ইউনুরে শায়েস্তা গরিবার লাই কমিটি গঠন গরিবেন, ঠিক কি না? ইয়ানও ইমানর অঙ্গ। ইয়ানও ইমানর কি? ইমানর অঙ্গ। আমর বিল মারুফ, নাহি আনিল মুনকার। এক সময়র মাঝে ন ফারন, আল্লাহওয়ালাত্তুন খোদার দ্রোহী অক্কলর শক্তি বেশ আছিল। আল্লাহ রাব্বুল আলামিন গায়েবী সাহায্যর মাধ্যমে বাংলাদেশ আবার আল্লাহওয়ালার ফিরে দিয়ে, ঠিক কি না? এখন এই বাটপার অক্কল যদি চুরি চুরি, সিনা চুরি গইত্তো চায়, তারারে সুযোগ ন দিবেন। যুবক ভাই বন্ধু অক্কল ঐক্যবদ্ধ অইবেন। আল্লাহ তাআলা আঁরা বেক্কুনরে সামনে রমজানান যথাযথভাবে আঁরা যাতে রমজানর মাঝে এক্কানা মনোযোগের সাথে, আন্তরিকতার সাথে যাতে আঁরা এবাদত গইত্ত ফারি, বেক্কুনরে তৌফিক দান গরক, বেক্কুনে হন আমিন। وما توفيقي إلا بالله. السلام عليكم ورحمة الله. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। অল্প কিছুক্ষণ পর আপনাদের আকাঙ্ক্ষিত বক্তা শায়েখ আল্লামা মুফতি জসিম উদ্দিন রহমানী সাহেবের বয়ান হবে। এ পর্যায়ে আমাদের প্রতিষ্ঠিত আলী আহমদ ঠিকাদার ভাই। إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا وأولانا محمد أرسله الله تعالى إلى كافة الناس بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وسلم تسليما كثيرا كثيرا. আঁরা বেক্কুন মহব্বতর সাথে দুরূদ শরীফ ফড়ি, اللهم صل على روح محمد في الأرواح وعلى جسده في الأجساد وعلى قبره في القبور. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله تعالى عليه وسلم: إذا دخل رمضان فتحت أبواب السماء، وفي رواية: فتحت أبواب الجنة وغلقت أبواب جهنم وسلسلت الشياطين. وقال النبي صلى الله تعالى عليه وسلم: في الجنة ثمانية أبواب، منها باب يسمى الريان، لا يدخله إلا الصائمون. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. فدا لرسول الله أمي وخالتي، فدا لرسول الله أمي وخالتي، عمي وآبائي ونفسي وماليا. أنت يا ريح الصبا إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم. بلغ سلامي روضة فيها النبي المحترم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. যারা চেয়ারত বইস্যন, মুরুব্বি এবং মাজুর, ইতারা ছাড়া যারা আঁরা ইয়ং ভাই অক্কল আছি, আঁরা মাডত বই। যারা উজর বয়স্ক, কোঁরত আঁডুত ধরা, ইতারা বইয়ুক। বাকি যারা আঁরাত্তে উজর নাই, নিচে বইত ফারি, আঁরা নিচে বইয়েরে কিছু দ্বীনি আলোচনা ফুনিবাল্লাই চেষ্টা গরি। ঐতিহ্যবাহী লেলাং আস-সালেহ ইসলামী যুব কল্যাণ সংস্থার উদ্যোগে আয়োজিত 13তম ইসলামী মহাসম্মেলনের সম্মানিত সভাপতি, উপস্থিত হযরত উলামায়ে কেরাম, মুরব্বিয়ানে ইজাম, বেরাদরানে ইসলাম। চতুর্পাশে পর্দার অন্তরালে পর্দানশীন আবেদা, জাকেরা, শাকেরা, দ্বীনদরদি মা ও বোনেরা, প্রতি বৎসরের ন্যায় এবৎসরও আজিয়ার এই ইসলামী মহাসম্মেলনর ব্যবস্থাপূর্বক হক্কানি রব্বানি হযরত উলামায়ে কেরামর সামনে কোরআন ও হাদিসর আলোচনা শ্রবণর উদ্দেশ্যে আল্লাহর নেককার বন্দা অলর সাথে বইবাল্লাই আল্লাহ আঁরারে তৌফিক দান গইজ্জে। আল্লাহ তাআলার দরবারত কলমাতুশ শুকুর আদায় গরি, মহব্বতর সাথে আঁরা বেক্কুনে হই আলহামদুলিল্লাহ। যেই মাসখান বর্তমান চলমান আরবি মাস শাবান, এর আগে আছিল দে কি রজব, এর ফরে আইবো যে কি রমজানুল মুবারক, বরকতময় রমজানর মাস। রজব মাসর চাঁদ যহন দেহা যাইতো, আল্লাহর রসুল রমজানর প্রস্তুতির পূর্বাভাস, উগ্গা দোয়া সব সময় জবানর মাঝে রসুল জারি রাইকতেন। আঁরা প্রায় জানি, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. ইবা অইলদে কি রমজানর প্রস্তুতির পূর্বাভাস। তাবেয়িন হাজরাতর মাঝে এমন কিছু তাবেয়িন আছিলেন, যারা রমজান আইবার 6 মাস আগত্তুন রমজানর প্রস্তুতি নিতেন। শারীরিক, মানসিক, ব্যক্তিগত, পারিবারিক, সামাজিক। সামাজিকভাবে রমজানর প্রস্তুতি। শারীরিক প্রস্তুতি, শরীর আক্রান্ত, রুগে ডিস্টার্ব গরের, রমজান আইবার আগে আগে চিকিৎসা গরি শরীররে ঠিক গরি ফেলন। মানসিক প্রস্তুতি, আগে নমাজর প্রতি এমন গুরুত্ব নাই, ফইল্যো যিত ফাই উত জমাতর গুরুত্ব ন আছিল। অথবা শীতকাল গেইয়ে যে থ্রি কোয়ার্টার, এশার যে ফজর ন ফরে, জোহর, আসর, মাগরিব এক উজু দিয়েরে হনো মতে সারাই দিই। এহন হঅ যে মা এমসি রমজানত যেনিল্লা নয়। পারিবারিকভাবে প্রস্তুতি, রমজান আইবার 2-1 মাস আগে অথবা 1 মাস আগে ফরিবারর সদস্য লই বইবেন, হাত্তে কি লাইবো হঅ। রমজানর চাঁদ উডিবার আগে আগে বেক্কিন ক্লিয়ার, রমজানত আঁর লগে আর ন মাতিস। সাপ্তাহিক বাজার গরি এহন 1 মাসে বাজার গরি ফেলন ফরিবো। এক সমত তো মুরুব্বি অক্কলে ফুয়ানা বাজার হই, তেল, চিনি, সাবান ইন। এহন তো আল্লাহ দিলে ঘরে ঘরে একাধিক ফ্রিজ আছে, মাছ গুস্ত রাইকতেও সমস্যা নাই, আছে না? বেক্কিন ফ্রিজজাত। কোরবানর গুস্ত 2 মাস রাখিত ফাইল্যে, রমজানল্লাই 1 মাস রাখিত ন ফাইত্তাম কিয়া? যাহাতে বাজারত ঘুরাফিরা গরন ন ফরে, বাজারল্লাই টেনশন গরন ন ফরে, সময় ব্যয় গরন ন ফরে। পারিবারিকভাবে প্রস্তুতি। সামাজিক প্রস্তুতি, আচার বিচার বউত অইয়্যি। রমজান যেঁত্তে আইস্যি, বাকিগিন রোজার ফরে, ঈদর ফরে। কিয়া? 12 মাসর 11 মাস আখেরাতর হাম হম গরি দুনিয়ার হাম বেশ গইজ্জি। এক্কান মাস দুনিয়ার হাম হম গরি আখেরাতর হাম বেশি গরন। যুক্তিক নাকি অযুক্তিক? যুক্তিক। শুধু যুক্তিক যে নঅ, ইয়ান আল্লারও, আঁরার নলেজর মাদ্দি দিবাল্লাই বয়ান, আল্লারও বয়ান। আইয়ামাম মাদুদাত, বন্দারে কয়েক্কান দিন রোজা। কয়েক্কান দিন হডে, 30হান দিন। 30 কি কম লাগের যে না? আল্লাহ হঅর যে কম। কিয়া? হঅ 360 দিনই 1 বছর। 330 দিন তোরে হাইবাল্লাই সুযোগ দিলাম। আর 30 দিন দিনুত বন্ধ গইল্যো, রাতিয়ে তো অহরহ চালু রাইক্যি। 30 দিন বেশি নাকি 330 দিন বেশি? 330 দিনর তুলনায় 30 দিন কম না বেশ? কম। এতল্লাই আল্লাহ আইয়ামাম মাদুদাত কই। এইভাবে আঁরা রমজানর প্রস্তুতি গ্রহণ গইজ্জুম। আল্লাহ বন্দাল্লাই রমজানর বিনিময় দিবাল্লাই আল্লাহর প্রস্তুতি আল্লাহ গ্রহণ গরিবো। রসুলর হাদিস, ইযা দাখালা রমাদান, যখন রমজান প্রবেশ গরে, রমজানর চাঁদ দেহা যায়, ফুতিহাত আবওয়াবুস সামা, আল্লাহ আসমানর দরওয়াজা খুলি দে। আসমান হোয়ান? সাতকান। সাত আসমানর দরওয়ান আল্লাহর নির্দেশে, আল্লাহর অর্ডারে রমজান মাসর মাঝে ফুরো মাসর লাই দরজা খোলা রাখে। মুহাদ্দিসিনে কেরাম ব্যাখ্যা গরের, অইন্য মাসর মাদ্দি দরজা বন্ধ রাখে, রমজানত কা খোলা রাখে? হঅ যে উয়ার দুইয়ান কারণ। হোয়ান কারণ? 1 লম্বর কারণ অইলদে কি, রমজানত বন্দা যেঁত্তে দোয়া গরে, তে দোয়া তো অইন্য মাসত গরে। হঅ যে অইন্য মাসর দোয়া যে রমজান মাসর দোয়া বেশকম আছে। অইন্য মাসর দোয়া উরমিক্কা যাইবাল্লাই কিছু শর্ত আছে। শর্ত ফা গেলে দোয়া ইন উরমিক্কা যাইত ফারে, আর নঅ তো Gate lock, আসমানর দরজা বন্ধ, ইক্কে যাইত ন ফারিবো। إذا فاتك الشرط فاتك المشروط. শর্ত ফৌত অইলে মশরুতও ফৌতে যায়। দোয়ার শর্ত ফা ন গেলে দোয়াও নষ্ট অই যায়। তবে রমজানর মাঝে আল্লাহ বন্দার দোয়া কবুল গরিবাল্লাই, উরমিক্কা যাইবাল্লাই হনো শর্ত ন দে। দরখাস্ত দিয়েরে রাস্তা বাজেট গরনত, দরখাস্ত দিবাল্লাই বউত নিয়ম কানুন আছে না নাই? হার বরাবরে দিবেন, কি চাইবেন, হতাক্কিন চাইবেন। কিন্তু চেয়ারম্যান যেত্তে অনর বাড়িত আইয়েরে নিজে ঘোষণা দের, এত্তে আর দরখাস্ত আছে না? রমজান মাসত তো আল্লাহ বন্দারে নিজে ঘোষণা দিয়ে, এবাদতর মাস, এবাদত গর। এহন আর দরখাস্তর শর্ত নাই। বন্দা যেত্তে দোয়া গরে, এত্তে যাতে দোয়া বিনা শর্ত আল্লাহর আরশ আজিমত উডি যাইতগই ফারে। এ হতাল্লাই রমজানর চাঁদ দেহা যনর সাথে সাথে আল্লাহ আসমানর দরোয়ানরে অর্ডার দে যে দরজা খুলি দঅ। সুবহানাল্লাহ ন হইয়ুন? বন্দার দোয়া যাতে নির্বিঘ্নে, নির্দ্বিধায় আল্লাহ ফইয্যন্ত ফোঁছিত ফারে, এ হতাল্লাই ফুরা মাস আসমানর দরওয়াজা খোলা। লম্বর 2, আল্লাহ যে বন্দার উঅর রহমত গরে, বেক্কুনর উঅর গরে না। إن الله مع الصابرين, ধৈর্যশীলর সাথে আল্লাহ আছে। তার মানে কি? আল্লাহর বিশেষ দৃষ্টি, মখসুস নজর, রহমতর নজর। যারে তারে রহমত ন গরে, যেত্তে যেত্তে ন গরে, যেড়ে এড়ে ন গরে। রহমত ফাইবার যোগ্য অইলে তার উঅর গরে, রহমত নাজেল গরে যেইল্লা জাগা অইলে, এইল্লা এলাকা অইলে এড়ে রহমত নাজেল গরে। প্রক্ষান্তরে রমজান শরীফর মাদ্দে আল্লাহ এইল্লা ব্যক্তি ন তোয়াই, এইল্লা জাগা ন তোয়াই। যারা যারা রোজা রাকিবো তারার উঅর আল্লাহ বিরতিহীনভাবে সব সময় রাত্র দিন রহমত নাজেল গইত্তেই থাকে। এ হতাল্লাই আল্লাহ হঅদে, যেহেতু আঁই অনর্গল রহমত বর্ষণ গইজ্জুম, দরজা বাঁধা যাবে না, দরজা খুলি দঅ। فتحت أبواب السماء. وفي رواية فتحت أبواب الجنة. রমজানত যেত্তে চাঁদ দেহা যায়, আল্লাহ আসমানর দরজা যেমন খুলে, জন্নতর দরজাও খুলি দে। জন্নতর দরজা কিল্লাই খুলে? ইয়ান বুঝিবাল্লাই আঁরা চিটাইঙ্গা এক্কান ঘটনা বুঝন ফরিবো। রাইতর যেত্তে 12টা 1টা, ফোয়া হঅর যে মারে আঁর ফেখানা ধইজ্জে। কি ধইজ্জে? 2 বছইজ্জা, 3 বছইজ্জা, 5 বছইজ্জা ফোয়া আরি। এহন ফেখানা গরাইবাল্লাই ইতারে উডানর ফুক মাথা নঅন ফরের। হনো বিদ্যুৎ নাই, টর্চ নাই, হারিকেন নাই, আছে যে উগ্গা হাত বাত্তি। ইবা দরজা খুলি ডেইলের রাকিলে বাতাসে নিবে ফেলার। সমস্যা অয় না ন অয়? ফোয়া হঅর যে ফরি যার, মা হঅর যে তো আঁই উফাই ন ফাইর, মাই-ফুতর সমস্যা শুরু অই গেইয়ে। তই বাফে কেতা ভিতর তাই বুদ্ধি দের যে হঅর যে বাত্তি ইবারে ভিতরে রাকছো না ঘরর। দরজাগান খুলি দে, দরজার ফরে ফরে ফোয়ারে সারাই লই আই। ঠিক না ঠিক ন? এহনর ফোয়া বুঝতে হষ্ট অইবো, কারণ এহন তো ঘরে ঘরে ফেখানা অওয়া, অ্যাটাচড বাথরুম। কি রুম? বউ চাইলে, মেয়েফোয়া চাইলে, মেয়েফোয়া দিবাল্লাই অক, আনিবাল্লাই অক, কি তোয়ায়? অ্যাটাচড কি? এক সমত তো এক্কানা সুবিধাল্লাই রান্নাঘরর ঢাকদি বাথরুম দিয়ে যে, ইতার বাড়ির নাম ফাটি গিয়ে যে খান্ডাইশ্বর বাড়ি। কিয়র খান্ডাইশ? ও খোদা, বেচারা মেয়েফোয়া অক্কল রাইত বিয়েলে যাইত ফারিবাল্লাই এক্কানা বসখানার ঢাহদি বাথরুম দিয়ে যে। যেঁত্তে একজনরে বাঘে হাইয়্যে, এহন আরগুন বেক্কুন ডঁরায় না ন ডঁরায়? আর কেউ ঘরর ঢাকত বাথরুম দিবাল্লাই রাজি নায়, কারণ কি নাম ফাড়িবো যে? কান্ডাশ্বর বাড়ি। ইয়া তো রুম যদি এরা 12আন অয়, বাথরুম 13আন, এক্কান জেনারেল, এক্কান কি? অ্যাটাচ তো আছে, এক্কান জেনারেল, যে আইয়্যে ইতে যেন গরি লইত ফারে। তইলে এক বাড়িত এক্কান ঘরর ঢাকত বাথরুম দিলে কান্ডাশ্বর বাড়ি অইলে, ইয়া এমএ এমএ হত ডবল এমএ অইয়্যি, কান্ডাশ, কান্ডাশ হত বড় কান্ডাশ আঁরা, ঠিক না ঠিক ন? হজুবা দশে মিলে করি কাজ, হারে জিতি নাহি লাজ। এহন যেঁত্তে ফত্যিক ঘরত বাথরুম গরি লই গিয়ে গই, হারে হনে আর কান্ডাশ ডাকের, ঠিক না ঠিক ন? হদে ঘরর ভিতর বাত্তি রাখি, দরজা খুলি, দরজার আলো দিয়েরে যেইল্লে ফোয়া জরুরত সমাধান গইজ্যে। আল্লাহ রমজানত ফুতিহাত আবওয়াবুল জান্নাহ, জন্নতর দরজা কিল্লাই খুলি রাখের? হদে জন্নতর রহমত এবং জন্নতর নাজ ও নিয়ামত, জন্নতর আল্লাহর নুরুর আলো যাতে বন্দার অন্তরত প্রবেশ গরিয়েরে বন্দা এবাদতমুখী অয়। এ হতাল্লাই ফত্যিকজনে চাইয়ুন, রমজানত যেইল্লে এবাদত গরিবার মিক্কা মন টানে, অইন্য মাসত এইল্লে ন টানে। ঠিক না ঠিক ন? কিয়া? ওই জন্নতর আলোয় মানুষর কি আসর গরে। ওয়া গুল্লিকাত আবওয়াবু জাহান্নাম, জাহান্নামর দরজা বন্ধ গরি দে। জন্নতর যেইল্লে উগ্গুয়া অ্যাকশন আছে, আসর আছে, জাহান্নামর উগ্গুয়া কি আছে? আসর আছে। যাতে বন্দা রমজানত এবাদতত ডিস্টার্ব ন অয়, জাহান্নামর আসর যাইয়েরে, এ হতাল্লাই যেঁত্তে রমজানর চাঁদ দেহা যায়, আল্লাহর নির্দেশে জাহান্নামর দরজা বন্ধ গরি দে। ওয়া সুলসিলাতিশ শায়াতিন, শয়তান অক্কলরে খাঁচা ভিতর ঢুকাই রাখে অথবা শিকল লাগাই দে। ইন আল্লাহ রোজাদার বন্দা বান্দিল্লাই কি লয় যে? প্রস্তুতি, প্রস্তুত। যারা রোজা রাখিবো তারাল্লাই বুলি কি? প্রস্তুতি। আল্লাহ যেইল্লে আঁরারে রোজার বিনিময় দিবাল্লাই, রোজা রাখিত ফারিবার সুবিধাল্লাই প্রস্তুতি লয়, বন্দাত্তো রমজানর এবাদত গরিত ফারিবার মতো প্রস্তুতি গ্রহণ গরন্নান দরকার, ঠিক কি না? এ হতাল্লাই নবী উম্মতরে শিক্ষা দিবাল্লাই রজব মাসর চাঁদ দেহা গেলে আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান দোয়া শিক্ষা দি। না হয় রমজানত রসুলত্তে এবাদত গরিয়েরে কিল্লাই জন্নত যন ফরে? রসুল ইবা তো ওই রসুল, যেই রসুলরে আল্লাহ ঘোষণা গরি দি আগে ফরের সমস্ত গুনাহ মাফ। রসুল ইবা তো ওই রসুল, যেই রসুল জন্নতত যাইবো যেই, জন্নতর মাঝে আলাদা এক্কান জন্নত আল্লায় বানাই রাইক্যে, যিয়ানর নাম রাইক্যে যে মাকামে মাহমুদ। রসুল ইবা তো ওই রসুল, যেই রসুল জন্নতর দরজার মাদ্দি টুকা ন দিলে, জন্নতর দরওয়ানে মান আনতা ফুছাইল লইলে, আনা মুহাম্মদ যতক্ষণ হইতো নু, ততক্ষণ জন্নতর দরজা কারো জন্য খুলবে না। সেই রসুলত্তে রমজানর এবাদত গরি জন্নতত যন ন ফরের। রসুল এবাদত গইজ্যে যে, দোয়া গইজ্যে যে, আঁরা অনারা উম্মত অক্কলরে প্রস্তুতি লইবাল্লাই, ঠিক কি না? ইয়া প্রস্তুতি লইজ্যি না আঁরা? প্রস্তুতি লইজ্যি না? মাস ইয়ানর মাদ্দি উম্মত আরো উতলা বেশ অইয়্যে না ন অয়? মাস ইয়ানত উম্মত আরো উতলা বেশ অই গিয়ে। রমজান আইলে ডবল উতলা অই যায়গই। নবী তো রজবত্তুন দোয়া শুরু গইজ্যে, আঁরা তো মোবাইল শুরু গইজ্যি। ও ফুত সাম, রমজান আইয়্যের, ফইসা এইল্লে দিলে তুনু ডবল লাইবো, ঠিক না ঠিক ন? আল্লাহু রাব্বুল আলামিন 2,24,000 আম্বিয়া আলাইহিমুস সালাতু ওয়াস সালামর মাঝে সর্বশেষ নবী, সর্বশ্রেষ্ঠ নবী মুহাম্মদ ইবনে আব্দুল্লাহ, মুহাম্মাদুর রসুলুল্লাহরে এমন কিছু মোজেজা, ইনটেক মোজেজা দি, যিন আদম অইতে ঈসা ফইয্যন্ত হনো নবীরে আল্লাহ ন দে। যেমন মেরাজ, মেরাজ ইয়ান এমন এক্কান মোজেজা, আল্লাহ আদম অইতে ঈসা ফইয্যন্ত হনো নবীরে ন দে। যেমন কোরআন ইবা এমন উগ্গা মোজেজা, সাইয়্যিদুল কুতুব, আদম অইতে ঈসা ফইয্যন্ত হনো নবীরে কোরআন ন দে। আল্লামা আবু সাঈদ নিশাপুরী রহমতুল্লাহি আলাইহি বয়ান ফরমার, তাফসিরে জালালাইনর হাশিয়ার মাদ্দে লেখের, কয় যে আঁরার নবী আল্লাহর হাবিব মুহাম্মাদুর রসুলুল্লাহরে আল্লাহ 60খান এমন মোজেজা দি, যেই মোজেজাগিন আদম অইতে ঈসা ফইয্যন্ত হনো নবীরে আল্লাহ দান ন গরে। সুবহানাল্লাহ হইয়ো। নবী বড় অইলে উম্মত বড় অইবো। বাফর দাম বাড়িলে সন্তানর দাম বাড়ে না কমে? নবীর দাম যত বাড়িবো, আঁরা উম্মতর দাম তত বেশি। আঁরার নবী অইলদে কি সাইয়্যিদুল আম্বিয়া ওয়াল মুরসালিন, সমস্ত নবী রসুলর সর্দার। আর আঁরা নবীর সুবাদে আঁরা অইয়ি সাইয়্যিদুল উমাম, সমস্ত উম্মতর সর্দার। আল্লাহ আঁরার নবীরে যেইল্লে একাধিক মোজেজা দি, হনো নবীরে ন দে যেইল্লে, আঁরার নবীর উসিলায় উম্মতে মুহাম্মদিয়ারে রমজান শরীফর মাঝে ফাঁচখান এমন গুণাবলী দি, ফাঁচখান এমন বৈশিষ্ট্য দি, হযরত আদম অইতে ঈসা ফইয্যন্ত হনো নবীর উম্মতরে এই বৈশিষ্ট্যগিন আল্লাহ দান ন গরে। হন? আঁরারে, নবীরে ন। নবীর উসিলায় আঁরা উম্মতে ফাঁচখান বৈশিষ্ট্য ফাজি রমজানর উসিলায়, রমজানর মাধ্যমে, যিন আদম অইতে ঈসা ফইয্যন্ত হনো নবীর উম্মতরে ন দে। وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله تعالى عليه وسلم: أعطيت أمتي خمس خصال في رمضان لم تؤتها أمة قبلهم. আবু হুরায়রাত্তুন হাদিস বর্ণিত, নবীজি বয়ান ফরমার, আল্লাহু রাব্বুল আলামিন, أعطيت أمتي خمس خصال في رمضان. রমজানর মাঝে নবী বয়ান ফরমার, আমার উম্মতরে এমন ফাঁচখান গুণাবলী, এমন ফাঁচখান আল্লাহ খেসাল দি, গুণাবলী দি, যিন আল্লাহ لم تؤتها أمة قبلهم, আঁই নবী মুহাম্মদর উম্মতর আগে পৃথিবীর হনো নবীর উম্মতরে আল্লাহ দান ন গরে। এত্তুন এক্কান অইলদে কি, خلوف فم الصائم أطيب عند الله من ريح المسك. রমজানর মাদ্দে মাইনষে রোজা রাহনর হারনে খাদ্যনালীর মাঝে, হলকর মাঝে উগ্গুয়া দুর্গন্ধ অয়, মুখ দিয়েরে উগ্গুয়া দুর্গন্ধ বাইর অয়। আল্লার নবী বয়ান ফরমার, দুর্গন্ধ ইবা যদিও বা তোঁয়ারার মাঝে একজন আরেকজনর লাই দুর্গন্ধ, কিন্তু আঁই নবী মুহাম্মদর উসিলায় আঁর উম্মতর রমজানর কারণে যেই দুর্গন্ধ বাইর অয়, আল্লার কাছে ইবা মেশক আম্বরত্তুন বেশি সুগন্ধি। যিয়ান অইন্য হনো নবীর উম্মতর রোজাত দুর্গন্ধ ইবারে আল্লাহ মেশক আম্বরত্তুন সুগন্ধি ইয়ানর ঘোষণা ন দে, একমাত্র উম্মতে মুহাম্মদিয়াল্লাই দান গইজ্জে। নবী অলরে দিয়ে আবার। মুসা আলাইহিস সালামে হঅ যে আল্লাহ, স্পেশাল কিছু কথা আছিল। হঅ যে তইলে অমুক জাগাত আইয়ো না, তুর ফাআরত আইয়ো, লম্বা ঘটনা। আল্লাহ হঅ যে আইবে যেনেত্তে, আইয়েরে উগ্গুয়া লম্বা রোজা রাকিবে, কি রোজা? কি রোজা? লম্বা রোজা। লম্বা রোজা কি আবার? আঁরা মনে গইজ্জুম দে তো চৈত বৈশাখ মাইস্যে গরমর দিনর দিন যেত্তে বড় অয় ঘন্টা 1.5 ঘন্টা, ইউন লাম্বা রোজা না। হযরত মুসা আলাইহিস সালামর লাম্বা রোজা অইলদে কি, এক সেহেরি দিয়েরে 30 দিন, 30 দিনর মাথাত ইফতারি। আঁরার রোজা হইলে এক সেহেরি, এক রোজার মাদ্দে 30 বার সেহেরি, 30 বার ইফতারি। রাইতর হানা তো হনকিয়া গনিত ফাইত্তাম ন, ঠিক না ঠিক ন? গুরা রাইত আঁশট্টি অইলে শুধু হাইতেই থাকি। দিনত হাইত ফাইত্তাম ন, দিনত হাইত ফাইত্তাম ন। ইয়ান হই হই বন্ধু অলে হাবার, বাদ দে হঅনা হালি, এই দিন অইলে আর হাইত ফারিবা না। বাড়িত আইস্যি দে নিজর বউ হাবার, ফুতর বউ হাবার, শুধু হাইত ফাইত্তো ন তল্লাই। চাই হন তো রমজানর হানা গাইরে রমজানত্তুন বেশ অয় না হম অয়? বেশ অয়। বেশ অয় যেহেতু 2 মাস আগত্তুন ফোয়ারে হইদ্দি, রমজানর টিঁয়া বাড়াই দিস, হরচ বেশ দে, কি হরচ? যেনে ঘি, এনে দুধ, এনে হলা, এনে মিডে, এনে চিনি এরি। ঠিক না, ঠিক ন? কিন্তু মুসারে আল্লাহ হঅ যে লাম্বা রোজা রাখিবে। অনত্তে প্রশ্ন আইত্তারে যে হুজুর, ইন কি হতা হন যে না? এক সেহেরিতে 30 দিন ফরে ইফতার গরিবো, এদ্দুর লাম্বা কেনে তাইবো? আঁরা যেই রোজা রাখি, 8 ঘন্টা, 9 ঘন্টা, 10 ঘন্টা, 5 বছইজ্জা ফোয়া এদ্দুর রাখিত ফারিবো না, ইতা লাম্বা অই যাইবো। কিয়া? 5 বছইজ্জা ফোয়ার শক্তি আর যে আঁরা 20-30 বছর, 40-50 বছর ফোয়ার শক্তি এক ন। তাহলে রোজা লাম্বা রাখিবার লাই শক্তির প্রয়োজন আছে না নাই? আল্লাহ সমস্ত নবী অক্কলরে নবুয়তর দায়িত্ব আদায় গরিবার লাই স্পেশাল শক্তি দান গইজ্জে। আঁরার নবীরে জন্নতি 40 জন যুবকর শক্তি দান গইজ্জে। জন্নতি একজন যুবক দুনিয়াত 1000 যুবকর শক্তি রাখে। উজু কালাম বানাই মসজিদত গেল দে, আতিক্কা আবার ফিছমিক্কা আইয়ের, কিরে বাদ্দা, যঅর গা? হুজুর, আতিক্কা ফিছদি গিয়ে গই যে। ফিছদি গিয়ে গই যে? বাইসাইজ্জে যে এরি। বাইসাইলে রোজা করে আর উজু থাকে না। বাইক কন্ট্রোল গরিবার শক্তি না, যেইল্লা শক্তিশালী আঁরা, ঠিক না, ঠিক ন? জন্নতর যারা যুবক, তারাত্তে হনোদিন বাইসাইত্তো নু। তইলে দুনিয়ার যুবকত্তুন শক্তি বেশ না কম? নবী অলত্তে শক্তি বেশ। এহন মুসা আলাইহিস সালাম যেত্তে 30 দিন রোজার মাথাত ইফতারির আগদি আল্লার লগে হতা হইতো যার, মনে মনে চিন্তা গরের যে বাঁদুত, ইবা তো যার লগে তার লগে হতা হইম যাইম, তো মালিকুল মুলক, বাদশার বাদশা, আহকামুল হাকিমিন, রব্বুল আলামিন, যিবার শান মান, হ্যাঁ, বুঝন না, বন্দার পক্ষে সম্ভব ন। ইবার লগে হতা হইতে যাইতে এক্কানা ফ্রেশ অই গেলে ভালা অইবো। কি অইয়েরে? ফ্রেশ। বউ চাইবার লাই যাইবো মুখ গুইল্লে। সেলুনর দোয়ানত গিয়ে যে ফ্রেশ অইবার লাই। অন্তত 10 বার হুজুর আঁই মেফুয়া উগ্গো চাইবার লাই যাইয়ুম, আরো ভালা গরি মুড়াই দে। বেলেডরে কি দে? মুড়াই দে, ক্লিন যাতে বেশ অয়। ইতে হডে যাইবো যে? বউ চাইবার লাই। ইবা তো ফোয়ার মুয়ামেলা। মেফুয়ার মুয়ামেলা কেন অইয়ে? ফোটর সনমাত্র আইন্নি। ইয়ার ফরও ভাবি অক্কলে হঅ যে না বাজি, ইবারে নাজিরহাট ফাটাই দিলে ভালা অইবো। হডে, মেডিকেলত? না, বিউটি পার্লারত ফেলাসটা গরাইবার লাই। কি গরাইবার লাই? কিয়া? আজিয়া জামাই চাইতো আইবো যে। এতিরে আজিয়া হনে চাইতো আইবো যে? জামাই। দুনিয়ার উগ্গো জামাই বউ চাইতো গেলে যদি ফেলাসটারর প্রয়োজন অয়, হ্যাঁ, জামাই বউ চাইবার লাই যদি ক্লিন গরন ফরজ অয়, মুসা আলাইহিস সালামে হঅ যে আঁই আল্লার লগে হতা হইয়ুম যে হদ্দুর ক্লিনর দরহার। তই যাইবার সময় বলে ওয়া, মিসক গইজ্জি। মিসক কি দি গইজ্জি? এহন মিসক গরি গিয়ে আর আল্লাহ নারাজ অই গিয়ে, আর স্পেশাল হতা ন হঅর। মুসা হঅর যে আল্লাহ, গোস্সা কিল্লাই অইয়্যো অন্তত ইয়ান তো হইবে। হঅর তুঁই মিসক গরিয়েরে ফেরেশ অইয়্যো যে। তই কি সমস্যা? হঅর যে আঁই রোজা রাইকতাম হইয্যি লাম্বা, আঁত্তে রোজার কমতি ফইজ্জে যেন। তুঁই 30 দিন খাইলে খানা কমতি ফরিবো জানো। আঁই চাইয়ি তোঁয়ার মুখর মাদ্দে এমন উগ্গা দুর্গন্ধ অক, যিবা রোজাদারর দুর্গন্ধ অয়। কেননা রোজাদারর মুখর দুর্গন্ধ আঁই আল্লার কাছে মেশক আম্বরত্তুন বেশি সুগন্ধি। তে হয় যে করনা কিয়া? মিসক তো ফেরেশতা গরি ফেলায়। হয় যে আবার উগ্গা লাগো। আবার লাগো মানি আবার 30 দিন? হয় যে না, 10 দিন অইলে অইবো। এ হতাল্লাই যারা মাদ্রাসার ছাত্র ইতারা হইত্তারন। মুসা আলাইহিস সালাম গেইয়ে যে হারুনত্তুন ছুট্টি লইয়েরে হতা হইয়েরে হদিনল্লাই? 30 দিনল্লাই। কিন্তু এরে যাইয়েরে 40 দিন থাহন ফইজ্জে। এদিকে সামিরি আরেক মুসা শতাইন্যা যা আছে তা গইজ্জে। হ্যাঁ, মুসা আলাইহিস সালাম আইয়েরে তওবা গরন ফইজ্জে। একদিনে একসাথে এক ময়দানত 70,000 তওবার বিনিময়ে হত্যা গরন ফইজ্জে। তাহলে রোজাদারর কি মুখর দুর্গন্ধ কি মেশকত্তুনও কি? উজুর আই যার, চারিগান থাকি যার, অইন্য সময় সুযোগ অইলে কোয়া যাইবো। এই যুবক ভাই বন্ধু অল, আঁরা বুড়ো অক্কলে যে মেয়েফুয়া অক্কলে রোজা থাকে, যুবক অক্কলে রোজা ন রাখে। কিল্লাই ইতে মনে গরে যে আরো বউত দিন বাইচ্চুম। তোঁয়ার লগে কি আল্লার লগে এস্টাম অইয়্যে না? তুঁই 50-র আগে মইত্যা ন, 60-র আগে মইত্যা ন? তুঁই ন দেহন না, মোটরসাইকেল লই বিরাট গিয়ে যে, আর বাড়িত আইত ন ফারে, মোটরসাইকেল লই নাজিয়াত গিয়ে যে, আর বাড়িত আইত ন ফারে, এইল্লে তোঁয়াত্তে খবর আইয়ের না ন আইয়ের? এ হতাল্লাই মুসলমান, للصائم فرحتان، فرحة عند فطره وفرحة عند لقاء ربه। যুবক ভাই বন্ধু অল, মুরব্বি অল, রোজাদার বলে দুই সমর মাঝে খুশি অনুভব গরিবো। এক সময় যেঁত্তে ইফতার গরে, অথবা যেই দিন ঈদুল ফিতর অয়, এদিন বলে রোজাদার এরকম খুশি আর আনন্দ উপভোগ গরিবো। সারাদিন যেঁত্তে রোজা থাকিয়েরে সন্ধ্যেবেলা ইফতার গরে, বেক্কুন যেঁত্তে ইফতার গইত্তো বইস্যি, মানিক্যা আস্তে আস্তে এন্ডে হাপ্পর, হয় যে উডাই সোনা, হয় যে শরম লার। কিয়া? ইতে তো রোজা ন থাকে, নিজরে নিজে চুর চুর মনে গরের। ইফতার গইত্তো ডাকের যে বইস্তো ন চার, ঠিক কি না? সারা মাস যারা রোজা রই, কাপড় সুন্দর ন অইলেও কিন্তু ঈদুল ফিতরর দিন চেহারা সুন্দর অই যায়। যারা কিন্তু রোজা ন রয়, বড় মাইনষর ফোয়া, স্মার্ট মানুষ, কাপড় চোপড় সুন্দর অইলেও চেহারাগান কালো অই থাকে, ঠিক কি না? নবী হয়, للصائم فرحتان، فرحة عند فطره وفرحة عند لقاء ربه। জন্নতর মাঝে আল্লাহু রাব্বুল আলামিন রোজাদার অক্কলরে জন্নত দিয়েরে আল্লাহু তাআলা রমজানর বিনিময় তারারে সাক্ষাৎ দান গরিবা। হাদিস শরীফর মাদ্দে নবীজি বয়ান ফরমার, في الجنة ثمانية أبواب। জন্নতর মাঝে আষ্টুয়ান দরওয়াজা আছে। منها باب يسمى الريان। আষ্টুয়ান দরওয়াজাত্তুন এক্কান দরজার নাম অইলদে কি রাইয়ান। لا يدخله إلا الصائمون। ওই দরজা যিয়ানর নাম রাইয়ান, ওই দরজা দি আল্লাহ জন্নতত হনকিয়ারে প্রবেশ গরিবার লাই দিতো ন। একমাত্র প্রবেশ গরিবো যে যারা দুনিয়ার মাদ্দে রোজা রই, রোজাদার অক্কলর লাই ভিআইপি ভাবে দরজাগান আল্লাহ স্পেশাল বরাদ্দ দিয়ে। ওই দরজাগান রোজাদার অক্কলর লাই বরাদ্দ। হাদিস শরীফর মাদ্দে আছে, মানুষ যখন মারা যায়, তার খানাপিনা বন্ধ অই যায়। যেত্তে তারে কবরর মাদ্দে দাফন গরে, হাজার হাজার লক্ষ লক্ষ বছর যেত্তে কবরত থাকিবো, ইসরাফিল আলাইহিস সালাম যেত্তে দ্বিতীয়বার সিঙ্গাত ফুঁ দিবো, বাস অইবো, বাস মানি কবরত্তুন ফুনরায় জীবিত গরন। والبعث حق، آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। বাস ইবা অইলদে কি ইমানর অঙ্গ। বাস মানি ইসরাফিল আলাইহিস সালামে দ্বিতীয় সিঙ্গাত ফুঁ দঅনর ফরে সমস্ত পৃথিবী যেত্তে সমান অই যাইবো, যে যির মাদ্দে ডুব ফইজ্জে, যির মাদ্দে দাফন গইজ্জে, ইত্তুন উডিবো। উডনর ফরে মাইনষর মাদ্দে অনেক জনত্তে ভুক লাইবো। দীর্ঘদিন খানা ন খায়, কিন্তু এন্ডে হনো মিক্কা খানাও নাই, হনো মিক্কা ফানিও নাই। যাইয়েরে দেখিবো দে কিয়ামতর ময়দানত আল্লার আরশর নিচে এক্কান বিশাল আকারর ছায়া, এন্ডে লম্বা লম্বা তবলিগআলার মতো দস্তরখান, মানুষ যাই যাইয়েরে বইয়ে। অনেকজন বইবেল্লা চাইবো, ফেরেস্তা মানা গরিবো, এক্কানা তুঁই বাদ দি যও, বাদ দি যও। এরকম মেজেত্তে মানুষ বেক্কুন বইবো। এন্ডে মুসলমান জন্নতর খানা, হাউজে কাউসারর ফানি, জন্নতর ফানি আল্লাহ ফান গরাইবেন। মানুষ হত্তা হইবো যে ওয়া, ইবার বাড়িও তো আঁরার শাহনগর, ইবা বইত তাইলে আঁই কা বইত ন ফাইত্তাম, আঁই তো শাহনগর নেতা আছিলাম, আঁই তো জমিদারর ফোয়া আছিলাম। ফেরেস্তা হইবো যে আল্লার বন্দারে, নেতা আছিলে, স্মার্ট আছিলে, জমিদার আছিলে, ইন বেক্কিন ঠিক, কিন্তু তুঁই রোজাদার ন আছিলা। আজিয়ার এই দস্তরখানত আল্লাহু তাআলা যারারে যারারে খানার অনুমতি দিয়ে, তারা অইলদে কি দুনিয়ার রোজাদার মেইফোয়া মরতফোয়া। সুবহানাল্লাহ। দাম আছে না নাই? দাম আছে না নাই? عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاک اپنی فطرت میں نہ ناری ہے نہ نوری ہے۔ সবচাইতে বড় দামি অইলদে কি? স্পেশাল ভাবে জন্নতর ময়দানত্তুন, কিয়ামতর ময়দানত্তুন স্পেশাল দরজা দিয়েরে জন্নতত প্রবেশ গরাইয়েরে রোজাদার অক্কলরে স্পেশাল সাক্ষাৎ দিবো। আল্লারে দেহা দিবো দে, আল্লারে চাইত ফাইজ্জুম দে। তুঁই যদি রোজা ন রাইক্তে ন রাইক্তে ইয়ন হই হইয়েরে মৃত্যুবরণ গইজ্জো, তোঁয়ার নসিবত আল্লারে চাইবার সুযোগ অইতো ন। এ হতাল্লাই যুবক ভাই অক্কল, যারা আল ইসলামী যুবক কল্যাণ সংস্থা গইজ্জুন, বছরে সভা এক্কান দিবেন, বড় বড় হুজুরত্তুন আনিয়ে দাওয়াত দিবেন, ইয়নও ভালা, ইয়নল্লাই ধন্যবাদ। তবে আরো কাজ আছে, সমাজ সংস্কার গরন, অনরা টিম গরিবেন। যে সমস্ত বাটপার অক্কল, নেতা অক্কলে রোজা ন থাকে ন থাকে, চুরি চুরি, সিনে চুরি, রাস্তা রাস্তায়, দোয়ানে দোয়ানে, মানুষর সামনে, মুরব্বি অলর সামনে ওপেন সিগারেট খায়, ইউনরে শায়েস্তা গরিবাল্লাই কমিটি গঠন গরিবেন, ঠিক কি না? ইয়ানও ইমানর অঙ্গ। ইয়ানও ইমানর কি? ইমানর অঙ্গ। আমর বিল মারুফ, নাহি আনিল মুনকার। এক সময়র মাঝে ন ফারন, আল্লাহওয়ালাত্তুন খোদার দ্রোহী অক্কলর শক্তি বেশ আছিল। আল্লাহ রাব্বুল আলামিন গায়েবী সাহায্যর মাধ্যমে বাংলাদেশ আবার আল্লাহওয়ালা আবার ফিরে দিয়ে, ঠিক কি না? এখন এই বাটপার অক্কল যদি চুরি চুরি, সিনে চুরি গইত্তো চায়, তারারে সুযোগ ন দিবেন। যুবক ভাই বন্ধু অক্কল, ঐক্যবদ্ধ অইবেন। আল্লাহ তাআলা আঁরা বেক্কুনরে সামনে রমজানান যথাযথভাবে আঁরা যাতে রমজানর মাঝে এক্কানা মনোযোগের সাথে, আন্তরিকতার সাথে যাতে আঁরা এবাদত গইত্ত ফারি, বেক্কুনরে তৌফিক দান গরক, বেক্কুনে হন আমিন। وما توفيقي إلا بالله. السلام عليكم ورحمة الله. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। অল্প কিছুক্ষণ পর আপনাদের আকাঙ্ক্ষিত বক্তা শায়েখ আল্লামা মুফতি জসিমউদ্দিন রহমানী সাহেবের বয়ান হবে। এ পর্যায়ে আমাদের প্রতিষ্ঠিত আলী আহমদ ঠিকাদার ভাই।